เมื่อพ่อโจอยู่ข้างหลัง งานนี้อุ๋งอิ๋งใส่ไม่ยั้ง งานใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาพบมาพ้อกันซ้าแหน่จักนิดจักหน่อยกับ 9 โมงครึ่งโดยประมาณเนาะ สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนนะครับเด้อ มื้อนี้ล่ะครับ มื้อนี้เป็นมื้อหยังแหน่ครับ เป็นมื้อลุ้น ลุ้นโชค ผู้ใดสิมีโชค มีลาภ มื้อแลงฮู้กันแน่นอน และเป็นมื้อหยังครับ มื้อเปิดกลุ่มปิดมื้อแรก พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ซื้อบัตรจองตั๋วหื้อยังน้อ ทางด้านกลุ่มปิด แบบมื้อเดียวก็ได้ครับ 100 บาท 3 มื้อ 278 เนาะ 6 มื้อ 555 พี่น้องมิตรหมอแคนแฟนหมอลำ ก็แล้วแต่กำลังทรัพย์ กำลังทรัพย์ของไผของมันเนาะ มาว่าฮอดจอดถึงเรื่องราวของหล่าน้อยอุ๋งอิ๋ง จั่งใดจั่งใส่บ่ยั้ง เมื่อบอสโจอยู่ข้างหลัง ค่ำคืนที่ผ่านมาครับ พี่น้องมิตรหมอแคนแฟนหมอลำ ผู้ใดน้อได้ไปร่วมการร่วมงาน ได้ไปอยู่หน้าฮ้านอาญะ เป็นมื้อย้อนวันวาน หล่าน้อยอุ๋งอิ๋งขึ้นบนเวทีสาวน้อยเพชรบ้านแพง ใส่เต็มที่จัดเต็มร้อยครับ สำหรับหล่าน้อยอุ๋งอิ๋ง ขนาดก่อนมามีอาการปวดหัว เวียนหน้าเวียนตา เนื่องจากสภาวะรถติดเนาะ ยามก่อนเข้าการเข้างาน มาฮอดก็ยังเวียนหน้าเวียนตาอยู่ เมารถหรือจั่งใดนี่ละ แต่หล่าน้อยอุ๋งอิ๋งครับ พอแต่ได้ขึ้นเวทีจับไมค์แค่นั้นเปลี่ยนเป็นคนละคน พ่อโจเปิดไฟเขียวให้เต็มที่มื้อคืนนี่ สร้างความม่วนซื่นย้อนเพลงเก่าๆ อย่างฮักลาที่ผาแต้ม หอบฝันมาหลังฮ้าน สร้างความสุข สร้างความม่วนซื่น หลายคนเบิ่งแล้วน้ำตาซึม ผมเชื่อได้เลยครับ หลายคนนี่แอบฮ้องไห้ เมื่อคิดย้อนไปวันวานของหล่าน้อยอุ๋งอิ๋ง กว่าสิมาฮอดมื้อนี้นี่ครับ บ่ธรรมดา ผ่านอุปสรรคมาต่างๆ นานา ถือว่าเป็นศิลปินที่หยังครับ ที่ถืกดราม่ามากที่สุดก็ว่าได้ มีหลากหลายเรื่องราว มีหลากหลายประเด็น ที่เฮ็ดให้หล่าน้อยอุ๋งอิ๋งต้องเสียน้ำตา มื้อคืนน้ำตาหล่าน้อยก็มา พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคน ผมเชื่อได้เลยว่าหลายคนนี่แอบน้ำตาซึมแน่นอน บอสโจก็เต็มที่กับลูกสาวขึ้นมาอยู่ข้างลูกสาว เมื่อมีบอสโจอยู่ข้างหลังนี่ พี่น้องมิตรหมอแคนแฟนหมอลำสังเกตบ่ว่าหล่าน้อยอุ๋งอิ๋งนี่ สิมีคำเว้าคำจา สิมีความมั่นใจขึ้น เว้าแบบสมูทไหลลื่นว่าซั่นเถาะ บ่แม่นแต่ละมื้อแต่ละเว็นบ่ไหลลื่นเด้ แต่ถ้ามีพ่อโจอยู่นำนี่ หล่าน้อยอุ๋งอิ๋งสิกล้าเว้า สิกล้าจา เพราะหยังครับ มั่นใจในตัวพ่อ พ่อนี่สามารถที่สิแก้ไขสถานการณ์ได้ ถ้าเว้าผิดพลาดประการใดก็ตาม นั่นคือสิ่งที่เฮาได้เห็นเนาะ หล่าน้อยอุ๋งอิ๋งมาตลอดระยะเวลาเกือบ 3 ปี ใกล้สิฮอดจอดถึงแล้วครับ มื้อนี้ธันวาเนาะ เดือนเคิ่งครับ อีกเดือนเคิ่ง ก็สิครบ 3 ปีที่หล่าน้อยอุ๋งอิ๋งขึ้นบนเวทีสาวน้อยเพชรบ้านแพง มาเยี่ยมมาเยือน หรือว่ามาเข้าสังกัดสาวน้อยเพชรบ้านแพงนั่นเอง ขึ้นเวทีมื้อแรกก็อยู่บ้านหนองคู แต่ตอนนั้นยังบ่ทัน เว้าง่ายๆ ครับ หลายผู้หลายคนก็สิเว้าว่ามาออดิชั่น หรือว่ามาเปิดตัวนั่นเอง แต่ยังบ่เป็นทางการ มื้อคืนนี้เปิดตัวอย่างเป็นทางการครับ ของหลาดน้อยอุ๋งอิ๋ง มาลัยทิปเก็บเอาบ่หวาดบ่ไหว ถือว่าเป็นศิลปินหนึ่งเดียวในวงการหมอลำก็ว่าได้ครับ ได้ทิปซุมื้อ ได้มาลัยซุมื้อ เต็มไม้เต็มมือเต็มตะกร้าจนได้ขอถุงปุ๋ย ถือว่านี่ล่ะศิลปินผู้แรก ในวงการหมอลำผู้แรกในโลก ศิลปินระดับโลกยังบ่ถึงขนาดนี้ครับ ยังบ่มีคนเอาเงินเอาคำไปให้หลายขนาดนี้ ถือว่าหนึ่งเดียวในโลกก็ว่าได้ เป็นศิลปินผู้ที่สร้างตำนาน ในได้หลายหลากหลายเรื่องราว แม้แต่วิทยาศาสตร์ก็ยังพิสูจน์บ่ได้ ถึงความฮักความแพงที่มิตรหมอแคนแฟนหมอลำนี่ มีให้ต่อหลาดน้อยอุ๋งอิ๋ง บ่ว่าจะเป็นมื้อนี้ครับ มื้อคืนหลายผู้หลายคนก็ถามเรื่องเลขเรื่องหวย เรื่องเบอร์นี่ละ ส่วนหนึ่งเลยในชีวิตหลาดน้อยอุ๋งอิ๋งต้องประสบพบเจอ หลายคนเห็นหน้าต้องถาม ได้โตใดงวดนี้ งวดนั้น เลขออกแทบซุมื้อ แม่นบ่ล่ะครับ หลาน้อยอุ๋งอิ๋งก็เลยหนีบ่ม่มก้มบ่เว็ดเรื่องของโตเลข เพราะคนใกล้ชิดก็คลั่งไคล้ในโตเลขเช่นเดียวกัน เอากับม่วนๆ ไปครับ บ่ได้บังคับไผเนาะ มันความชอบของไผของมัน ผู้ใดโชคดีก็ถือว่าเพิ่นมีโชคมีลาภ ผู้ใดโชคบ่ดีก็ถือว่ายังบ่ทันมีโชคมีลาภในมื้อนี้ มื้อหน้าเอาใหม่จั่งซี้นะครับ มันหนีบ่ม่มก้มบ่เว็ดในเรื่องราวเหล่านี้อยู่แล้ว แต่ในความเป็นหลาน้อยอุ๋งอิ๋งนี่ สร้างความประทับอกประทับใจให้กับมิตรหมอแคนแฟนหมอลำมากมาย มื้อแลงอย่าลืมอย่าพลาดครับ ตลาดเพิ่มสุข ทางด้านฉะเชิงเทรา พี่น้องมิตรหมอแคนแฟนหมอลำก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจหลาน้อยอุ๋งอิ๋งนะครับเด้อ ไปโต้อากาศหนาวหนาว ถือว่าช่วงนี้ก็อุ่นขึ้นแน่ครับ ภาคอีสานบางหม่องบางบ่อนเนาะ ก็อยู่ราวๆ 13 14 องศา 16 องศานะช่วงนี้ครับ ดูแลสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลง เบิ่งแยงสุขภาพกัน เพราะสุขภาพเป็นสิ่งที่สำคัญ เป็นกำลังใจให้กันครับ เป็นพลังบวกให้กัน คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม